금방 나오고 어제 나온 애들이에요. 병아리들. 나와. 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 오늘부터 일을 된 애들이. 금방 나와서 어리버리해요 애들. 근데 얘네들은 일주일 이상 된 거야. 일주일 이상 된 애들도 있고 2주 된 애들도 있고 거의 한 달 된 애들도 있고. 네. 어제 나온 애들은 너무 애기니까 여기다가 따로 한 일주일 키워야 돼요. 그 다음에 합방하는 걸로. 부화율은 한 70% 되는 것 같아요. 70%.